무슨 왜? 싫어 저쪽으로 까야, 까까 도와주고 싶어? 이게 막 짖지 않아도 뭐가 막 그렇게 들리. 뭐? 떨어져? 배동 그렇지. 얘들아. 한번 쳐다보죠 합시다. 어이구 허리야 너무 해봐 여기 너무 켰어. 누나 범죄라이트 나한테. 아니 언니 내가 어제 심지어 야, 이모한테 야야야 야. 정신이 나갔구나. 야 정신 나갔구나 너. 얘 호박에 초코치키가 있어. 좋아 치킨이 귀여울 것 같은데. 뭐라고 매직링은 요것인데 말이요. 아나 이렇게 집중력 떨어지는 거 나 못 참는데.